পূর্বাঞ্চলর লাগি একটা সুসংবাদ, বিনোদিনী বাজারো ফর সিলিং আইগেছে। আপনারা ফর সিলিংর দোকান খুলা অইছে, নিশ্চয় ভিডিওত দেখতে পাইতরা। ইটা বড় একটা দোকান খুলা অইছে। আপনার মন পছন্দ, মন মতো ফর সিলিং ইখানো, মানে ইখান থাকি আপনে নিতা পারবা। ইখান থাকি, ইখানো সম্পূর্ণ আছে। আপনার ঘরো গিয়া আপনার পুরা ঘরর কাজ কমপ্লিট করি আপনার ঘরটা সাজাইয়া দিয়া আইবা। আপনারা নিচে দেওয়া যে স্ক্রিনো নম্বর দেখতরা, অউ নম্বরে যোগাযোগ করিয়া বিস্তারিত জানতা পারবা। এখন তো সাধারণত আমরা যতই ঘর বানাই, ঘর বানানির বাদেও ইচ্ছা অইযায় যে ফর সিলিং করাইতাম। আর কম্পিটিশন কিতা, কে কার থাকি বেশি সুন্দর করাইতাম। তো আপনার মন পছন্দ, আপনে যতটুকু ইচ্ছা আপনার মানে সুন্দর করতা, অতটুকু সুন্দরভাবে তৈরি করি দিতা পারবা। আপনারা এই নম্বরে যোগাযোগ করিয়া আপনারা ইখান থাকি সামান কিনতা পারবা আর আপনার ঘরটা সাজাইতা পারবা। আমরা যখন বাইরে যাই বা টাউনে যাই, দেখা যায় মানষে আলিশান বিল্ডিং বানাইয়া রাখছইন, ঘরর ভিতরে হামানির বাদে দেখা যায় খুব সুন্দর সুন্দর তারার ইন্টেরিয়র ডিজাইনগুলা, ঘরর কিচেন থাকি লইয়া তারার বেডরুম পর্যন্ত খুব সুন্দর করিয়া। তো সেইম ওরকম বাইরা জাগার মতো আপনার গাঁওত, আপনার এলাকাত আপনে আপনার ঘরর ডিজাইন, উপরর সিলিং, সাইডর ওয়াল, আপনার বেডরুম, আপনার কিচেন আলিশান করিয়া বানাইতে পারবা। এই কাজটা করিয়া দিব বিনোদিনী জিপির বিনোদিনী বাজারের হোম ইন্টেরিয়র যে দোকান আছে, এই দোকানটাত আপনারা বাঁশ-বেত দিয়া যদি সিলিং বানাইন, যে খরচ অইবো, তার তনে আরো কম খরচ অয় বিনোদিনী জিপির বিনোদিনী বাজারের হোম ইন্টেরিয়র ডিজাইনে করিয়া দিব। একটা বাঁশ-বেতো খরচ কমসে কম 15-20 হাজার, 10 হাজার মিনিমাম আয়। তে এই যেন আপনারা প্লাইবোর্ড দিয়া, এটা কিতা, পিভিসি দিয়া, ceiling board, PVC. 2 by 2 AC board আছে। পিভিসি 2 বাই 2 সিলিং আপনারা করতে পারবা। কত টাকা কস্ট আইবো? 10 হাজার থাকি স্টার্টিং করিয়া দিতাম পারমু। 10 হাজার থাকি? তার মধ্যে এটা মানে ঈদ উপলক্ষে ওয়্যারিং যা আছে, লাইট ওয়্যারিং, তা free of cost করিয়া দিমু। করিয়া দিতে পারবা। আর ওয়াল আছে আপনারা যেরকম আমরা ডিজাইনও আছে। আলিশান বিল্ডিং যেরকম থাকে, ওরকম আলিশান করিয়া। ওয়াল পুরা এ টু জেড ঘরর ভিতর, কিচেন থাকি লইয়া, বাথরুম থাকি লইয়া, যদি কেউ চায় বানাইতো, তাও করিয়া দিতে পারমু। এটাত ওয়ারেন্টি কতদিন থাকে? এটা আনলিমিটেড ওয়ারেন্টি, এটাত মানে নষ্ট হয় না। না আগুনে জ্বলিব, না পানিয়ে পচিব, পিভিসি যে পুরা গ্যারান্টি থাকবো আগুন। হয়, যেমন একটা মার্বেল শিট ওখানে দেখাইন, এটা আছে, ওই মার্বেল শিটটা তুমি মানে আগুনে জ্বলতো নায়, পানিয়ে পচিতো নায়। আর এই যে বর্তমানে শিট যেগুলা আছে, এই শিটগুলা কিতা সিলিংর? হ্যাঁ, এটা হইলো সিলিংর 2 বাই 2 বোর্ড। এটা কয়েকটা কালার এখানো আছে, আরো কয়েকটা কালার আমার মধ্যে এখানো আছে, যে মানে এটা গুদামও আছে আর কি, আরো চাইর পাঁচটা কালার আছে। এই যে যেগুলা দেখিয়ার, এগুলা কিতা সিলিংর নি না ওয়ালের? না, এটা সিলিংর। সিলিংর? সিলিংর। এগুলা দিয়া মনে করিলাও রাউন্ড বক্স দিয়া যেটা বানায় সিলিং, ওটার। এটা? পুরা বক্সর একটা সিলিং বানাইতে কেমন টাকা খরচ আইবো? এটা মনে করিলাও 15-18 হাজার থাকি, 18 হাজার, 20 হাজার এরকম অই যাইবো। স্টার্টিং 18 হাজার থাকি শুরু অইবো? স্টার্টিং 18 হাজার থাকি। আর প্লেন থাকলে 10 হাজার থাকি শুরু অইবো? 10 হাজার থাকি শুরু অইবো। আপনারা নিজে গিয়া কাজ করিয়া দিবা? হ্যাঁ, নিজে গিয়া কাজ করিয়া। ম্যাটেরিয়াল আপনাইনতর? ম্যাটেরিয়াল, এভরিথিং, যে বস্তু আমার, আপনার ছাদ ওলা পাইবা, সিলিংটা ওলা পুরা ফিনিশিং পাইবা, আপনে খালি টাকা দিতা, বস। আচ্ছা, আপনাইনতর লগে কন্টাক্ট কিরকম করা যায়? বিনোদিনী বাজার আমার দোকান অইলো গিয়া, নাম্বার অইলো 8105414644। জলদি যোগাযোগ করুন বিনোদিনী বাজার হোম ইন্টেরিয়র। ধন্যবাদ।